నమస్తే, నేను మీ అనిత. వెల్కమ్ టు కడప అనిత ఛానల్. ఈరోజు పులగమన్నం పుదీనా చట్నీ ఎలా చేసుకోవాలో చూపించబోతున్నాను. ఈ పులగమన్నం పుదీనా చట్నీ ఆరోగ్యానికి చాలా మంచిది. టిఫిన్లోకి కానీ, లంచ్లోకి కానీ, డిన్నర్లోకి కానీ చేసుకోవచ్చు. ఈ పులగమన్నంతో పుదీనా చట్నీ వేసుకొని తింటే చాలా బాగుంటుంది. ఈ పులగమన్నం పుదీనా చట్నీ ఒకసారి ట్రై చేసి చూడండి. ఇవి ఎలా చేయాలో ఇప్పుడు చూసేద్దాం. ఫస్ట్ స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టి 1 గ్లాస్ నార్మల్ రైస్ వేసుకోవాలి. వేసుకొనేసి దూరగా వేయించి ఒక గిన్నెలోకి తీసుకోవాలి. అదే ప్యాన్ పెట్టి 1/2 గ్లాస్ పొట్టు గ్రీన్ పెసరపప్పు వేసుకొని దూరగా వేయించుకొని ఒక గిన్నెలోకి తీసుకోవాలి. గిన్నెలోకి తీసుకున్నాక నీళ్లు పోసి బాగా శుభ్రం చేసుకోవాలి. అందులో 1.5 గ్లాస్కి 3 గ్లాసులు నీళ్లు పోసుకోవాలి. నీళ్ళు పోసుకునేసి 1/2 టేబుల్ స్పూన్ ఉప్పు వేసుకునేసి మూత పెట్టి 15 మినిట్స్ ఇలానే ఉంచాలి. 15 మినిట్స్ తర్వాత స్టవ్ ఆన్ చేసి ఈ గిన్నెను స్టవ్ మీద పెట్టి మగ్గించుకోవాలి. ఇలా మగ్గాక అందులో 1 టేబుల్ స్పూన్ నెయ్యి వేసి మొత్తం స్ప్రెడ్ చేసేసి మూత పెట్టేసి 5 మినిట్స్ ఇలానే ఉంచాలి. 5 మినిట్స్ తర్వాత స్టవ్ ఆఫ్ చేసేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక మిక్సీ తీసుకొని వేయించి పెట్టుకున్న 2 టేబుల్ స్పూన్ పల్లీలు వేసుకొని వేయించి పెట్టుకున్న 5 పచ్చిమిర్చి, 1/2 టేబుల్ స్పూన్ ఉప్పు, 1 టేబుల్ స్పూన్ చింతపండు వేసి మూత పెట్టి మిక్సీ పట్టుకోవాలి. మిక్సీ పట్టుకున్నాక వేయించి పెట్టుకున్న ఒక టమోటా వేసుకోవాలి. వేసుకొని మూత పెట్టి మిక్సీ పట్టుకోవాలి. మిక్సీ పట్టుకున్నాక కొంచెం కొత్తిమీర, వేయించి పెట్టుకున్న ఒక ఆనియన్ వేసుకొనేసి వేయించి పెట్టుకున్న 1 కప్పు పుదీనా వేసుకోవాలి. అందులో కొన్ని నీళ్లు పోసి మూత పెట్టి మిక్సీ పట్టుకోవాలి. ఇలా మిక్సీ పట్టుకున్నాక ఒక గిన్నెలోకి తీసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టి 1 టేబుల్ స్పూన్ నూనె వేసుకోవాలి. అందులో 1 స్పూన్ ఆవాలు, జీలకర్ర, ఉద్దిపప్పు, శనగపప్పు వేసుకుని వేయించుకోవాలి. అందులో ఒక రెబ్బ కరివేపాకు వేసుకునేసి స్టవ్ ఆఫ్ చేసేసి ఆ పోపును ఇందులో వేసుకోవాలి. ఇది మొత్తం ఒకసారి కలుపుకొని పక్కన పెట్టుకోవాలి. చూడండి, పులగన్నం పుదీనా చట్నీ రెడీ అయిపోయింది. ఈ పులగన్నం పుదీనా చట్నీ ఆరోగ్యానికి చాలా మంచిది. టిఫిన్లోకి కానీ, లంచ్లోకి కానీ, డిన్నర్లోకి కానీ చేసుకోవచ్చు. ఈ పులగన్నంతో పుదీనా చట్నీ వేసుకొని తింటే చాలా బాగుంటుంది. ఈ పులగన్నం పుదీనా చట్నీ ఒకసారి ట్రై చేయండి. మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. ఈ పులగన్నం పుదీనా చట్నీ మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ. నమస్తే.